저번에는 사람이 많아갖고 여기 호텔을 썼는데 어펄에서 못했는데 오늘은 사람이 많이 없어서 한번 해보겠습니다. 뭐 그렇게 많이 잡힐 것 같진 않습니다. 이렇게 많이 잡아야지. 저희가 저번에 밑에서 베스 한 마리하고 송어를 잡았었는데 베스는 그냥 도망쳤고 송어는 살려줬습니다. 오, 더 이동합시다. 자, 시간 많습니다. 송어 없나? 한 명 여기, 한 명 여기. 저기서 할게. 나 저기, 어? 나 여기. 야, 나 여기서 해 그럼. 앞에 상관없어. 그래, 여기서 해 그럼. 한 시간 동안 한번 하고 밑으로 내려가겠습니다. 형아, 아빠가 쩔로 던져야 될 것 같고, 아빠 쩔로 던져야 될 것 같아. 나 이거 돌 때문에 쩔로 못 던져. 형아, 좀 쩔로 던져야 돼. 정면으로. 여기서 1시간 동안 일단 해보고 밑으로 내려가 보겠습니다. 오, 오늘 날씨 좋네. 오늘은 온도가 좀 낮은데 바람이 그렇게 많이 불지 않습니다. 근데 제 생각에는 날씨가 딱 좋은 것 같아요. 살살 던졌어. 저희 형은 지금 돌을 잡았네요. 손 차갑다. 멀리 나가. 설마 처음부터 그렇게 될까요? 제가 딕스에서 이 루어를 새로 샀습니다. 뭐 진짜 물고기 같이 생겼죠. 자, 끊었어? 아빠 밑에가 좋겠다. 밑에가 훨씬 좋겠다. 여기 돌이야. 여기 돌이야. 아빠 엄청 흘리네.
다시 시작해 보겠습니다. 아빠께 계속 흘러주는 거. 그러니까 좀 절로나네요. 얘 물살이 너무 센 것 같아. 야이씨 바람. 좀 추워갖고 물고기가 많이 없는 것 같아요. 아니면은 그냥 물고기가 있는데 안 무는 건지 잘 모르겠네요. 좀 더 움직여? 거기서 나 여기서 하고 있어. 나 저기 걸려요. 저기 걸려. 근데 어? 나 걸려. 나 내 탓 아니다. 저기 걸린다니까? 그래서 나 멀리 형 못 쓰고 있어? 똑같은 거. 너무 많이 뭉쳐가지고 가방 챙겼고 뜰채 낚싯대 3개, 파란 가방, 흰색 가방 많이 잡아. 챙겨봐요. 벌레가 내 머리에 치니까 기분이 나쁘더라. 원래는 안 쳤거든? 설마 이거 낚시 진짜 않았습니다만 싸움 치열합니다. 근데 슬쩍 해야 되는데 사람 있다 하지 마라. 부끄럽다. 낚싯대 조심. 일로 가는 건가 원래? 물 밟지 마 너네. 신발 그렇게 옮기 만들기만 해봐. 우와 여기 너무 좋은 것 같아. 조심해 나무. 그러니까 여기 풀 잘하면 못 갈 것 같다고. 너무 붙어서 오지 마. 낚싯대 안 걸리게 하고 붙어서 오지 말라고. 낚싯대 조심하고 올라가. 오른쪽으로 가야 돼. 올 수 있지 너는? 너는 올 수 있지? 아빠부터 갈게. 치워봐 낚싯대. 여기? 여기 아빠 여기서 할게.
어이구, 어떡하냐? 아, 이거 좀 잡아줘. 아니, 안 돼. 너 손에 걸린 거 아니야? 너 목에 걸린 거냐? 아니야, 나무에 걸렸어. 저 이상해. 위기다. 위로. 아니, 기다려. 따뜻한 물 먹고 좀 쉬어. 그러게. 재열이가 새로 산 거 해봐야겠다. 재열이가 새로 산 걸로 바꿔봐야겠다. 너 해? 나 오늘 몇 개 끊어먹었냐? 춥네. 감기 걸리면 큰일 나는데. 엄마 다시는 안 보내줄 텐데. 가재네 이거. 야, 잠깐만.
너 묶지 마. 너 묶지 말고 기다려봐. 이거를 해서 어떻게 해야 돼? 줄을 잡아 당겨야 될 것 같은데? 됐지? 이렇게 꽂는 거 맞나? 잘 꽂았네. 진짜 너 걸렸어? 뭐가 있나봐. 나 운이 너무 없어. 끊었어? 니도 너네가 나보다 잘 묶어. 아빠 아까 터진 거 맞잖아. 그럼 좀 쉬어. 아빠 네 걸로, 니가 내 걸로 좀 할래? 아빠가 요 앞에. 아빠가 살짝만 던져도 끝까지 날아가. 너만큼 던지면 돼, 재율아. 아빠 개끝이야? 아니? 이만큼 날아가 봐봐. 그래도 쓸만해. 부러워. 꽤 멀리 가네. 딱 여기. 아빠 여기 있는 물고기 무조건 잡으려고. 와. 나이스 캐스팅.
왜? 또 걸렸어? 자, 아빠 이제 본격적으로 시작하겠어. 아, 이거밖에 안 날라가. 아빠 가벼운 걸로. 바늘이 별로 없어. 야, 너 신고 여기 너무 얕은데? 노싱커 저게 파란 가방에 있어.
빼기 힘들걸? 아빠 이거 봐봐. 뭐야? 다리가 3개가 부러졌어. 다리가 부러진 애만 3개야. 자. 됐어? 나 옆으로 가야겠다. I think we have to go down that way. 없어 보이는데? 물고기가 없어. 던져봐. 던지는 건 자유지. 앞에가 위험하고 아빠는 던질 데가 없네. 아이고. 저는 던질 데가 없네. 아빠는 없다. 여기 나무 때문에 못 던져. 너네 안 걸리게 잘해. 아빠 옆에 한번 가볼게. 저 생각보다 움직임이 난리야. 좋네. 낚싯줄이네. 낚싯줄 정말 많대. 어디? 내가 정직한데 어디지? 이거 물고기 같아. 그냥 저기 물고기 좀 따라들어. 뭔가 있어. 그래도 움직이는 물고기 같아. 그래서 어디 갔니 영화는? 나무에 걸린 것 같은데. 넌 더 천천히 가봐야 돼. 알아. 좀 더 멀리서 저쪽이 딱 좋네. 가라앉혀. 위에서 혼자 날리지. 추워서 그런지 아예 물고기가 안 보인다. 물고기도 잡았었는데. 어? 잡았어. 거북이만 하면. 거북이 잡고 싶다. 잠깐만, 저기 거북이 있네. 봤어? 쫙 뒤에 발. 거북이 잡다가 소모자면 어떡해. 그걸 날리는 거면 좀 제대로 가봐. 너무 빨리 갑니다 너는. 거북이 잡는 건데? 거기 알 거면 저 밑에 가서 해. 저기 거북이 다 갔어. 타부터. 타부터. 거북이 쪽에 물고기가 많이 가는 것 같아. 거북이 잡으면 재밌겠다. 그냥 다 붙어요. 이쪽이 너무 많아. 안갈 것 같은데. 끝까지 갈 것 같아. 다 붙어. 그날이 운이 좋았나? 어? 그날이 운이 좋았나? 아니 그래 몇 시간 좀 그냥 지금 시간대가 아닌가? 이거 못 짤 수도 있지? 우와 요새 빵을 좀 많이 쳐가지고 내가 이거 밟지 마.
밟았어. 화장실 갔다 집으로 가자. 이 가방 너무 되게 힘들어. 왜? 뭘 많이 들고 왔니? 무거워? 무거워. 왜 자꾸 내려가? 자꾸 이렇게 돼 아빠. 맥키니도 꽝 치고 YMCA 밖에 없나? 그러니까.